부자 캠퍼. 구독과 좋아요 눌러주세요. 빡! 안녕하세요, 부자 캠퍼입니다. 오늘은 밀양에 있는 서당골 캠핑장을 왔는데요. 지금 비가 오락가락 하고 있는데 텐트 먼저 설치하고 나중에 이것저것 설명해 드리도록 하겠습니다. 자, 가시죠. 오늘은 정말 진짜 오랜만에 짐을 적게 챙겨서 룸밀러로 스페어 타이어가 보이더라고요. 그래서 지금 보시면은 많아 보일 수도 있는데 제 기준으로는 엄청 적게 챙겨온 겁니다. 그 서커스 TC로 화목난로 해서 같이 설치를 할 거고요. 부자 중에 자가 이번에 감기가 걸려서 오랜만에 입식 세팅으로 세팅을 해 보도록 하겠습니다. 이 서커스 TC가 저번에 개근볼 갔다가 와서 한 번도 안 펼쳐봤는데 그때 비가 와서 흙이 묻은 상태에서 철수를 했기 때문에 말릴 수가 없어서 세탁을 맡겼었거든요. 이렇게 세탁하고 처음 펼쳐보는 건데 한번 세탁 제대로 됐는지도 한번 보고 상태 한번 확인해 보겠습니다. 중간에 나무에서 엿듭니다. 오늘 세팅의 메인은 텐트도 아니고 테이블도 아니고 이 하목난로가 제일 메인입니다. 하목난로 같은 경우에 위너엘에서 나오는 노매드 뷰쿡 M 사이즈이고요. 이 하목난로 설명은 오늘은 조금 늦었으니까 내일 낮에 다시 한번 설명드리도록 하겠습니다. 일단 구성품이라도 먼저 설명을 해드리면 제일 위에 여기 이렇게 있는 것이 이중연통입니다.
저 같은 경우에 이 이중 연통에 지금 방염천을 또 따로 감아서 사용을 하고 있습니다. 그리고 이 연통은 이제 추가 연통으로 한 개 더 구매를 한 거고요. 보통 기본 구성 연통들은 다 여기 난로 안에 이런 식으로 다 들어가 있습니다. 구성품도 꺼내보면은 제글기 하나 있고요. 이거는 이제 추가로 구매한 연통 청소 도구고요. 이제 그 불티 방지 캡 연통입니다. 연통 이제 공기량 조절하는 밸브 달린 연통이고요. 그리고 기본 연통 4개가 들어 있습니다. 그리고 노매드 뷰쿡 같은 경우에는 앞에 내열 유리창이 하나 달려 있는데요. 지금 작년에 쓰고 이거 안 닦고 그대로 놔둬서 지금 더러운데, 아마 나중에 그 장작 태우면은 안에가 조금 깨끗해질 겁니다. 이제 세팅은 모두 끝났고요. 그 오랜만에 입식 세팅이라서 조금 간편하게 세팅을 해봤습니다. 뭐 보기에는 안 간편해 보일 수도 있는데, 평소 때 제가 가지고 오는 거에 비해서는 조금 간편한 편입니다. 오늘은 오랜만에 저기 보시면 야침에서 잘 거고요. 테이블은 원폴 이런 TP 텐트 같은 경우에는 이런 육각 테이블이 제일 쓰기가 편하더라고요. 왜냐하면 이제 일반적인 사각 테이블을 넣고 사용할 때는 이 난로 넣기가 또 애매하거든요. 이 육각 테이블 같은 경우는 이렇게 안에 난로 넣고 사용도 할 수 있고, 강연 버너 사용할 때도 이 중간에 넣어놓고 사용하면은 조금 더 공간을 여유 있게 사용을 할 수 있습니다. 그리고 아까 이제 세팅하기 전에 말씀드렸던 오늘의 메인인 화목 난로도 저기 뒤에 설치를 했습니다. 조금 있다가 장작 불을 붙여 볼 거고요. 오랜만이라서 잘 붙일 수 있을지 모르겠네요. 자, 화목 난로 같은 경우에는 불을 붙이기 전에 만약에 내열 유리가 있으면은 내열 유리랑 그 다음에 이 올라가는 연통 부분을 토치로 달궈줘야 됩니다. 내열 유리 같은 경우에는 조금 그래도 열을 받은 상태에서 불을 붙여야지 내열 유리가 깨지지 않고요. 그 다음에 요 연통을 이제 토치로 달구는 이유는 연통을 조금 달궈줘야지 이 연통을 타고 연기가 빨리 올라가기 때문에 그 장작 불 붙이기 전에는 항상 연통 먼저 열을 가해줘야 됩니다. 요새 장작 구하기가 너무 힘이 든데 이 덜 마른 장작들이 많이 나온다고 하더라고요. 지금 이 장작도 보시면은 약간 조금 덜 마른 것 같은데 한번 제대로 불을 지펴 보겠습니다.
오늘은 토치로 붙이기 귀찮아서 고체 연료를 한번 사봤습니다. 짠! 어제 그 TV 보다가 TV에서 삼겹살이 나와서 그 삼겹살이랑 항정살을 조금씩 사왔습니다. 삼겹살은 그래도 가격이 조금 내렸는데 항정살은 여전히 비싸네요. 고기에는 소주도 빠질 수 없죠. 저는 부산에 살아서 그런지 대선이 제일 익숙하더라고요. 지금 뒤에 보시면은 저 장작도 자꾸 불이 꺼지거든요. 거의 생나무 수준입니다. 이번 캠핑 때 불멍 제대로 할 수 있으려나 모르겠네요. 짠! 또 짠! 제가 봤을 때 이번 불멍은 망했습니다. 진짜 캠핑을 한 몇 년간 다녔지만 저 정도까지 불이 안 붙는 장작은 처음 보네요. 그냥 색깔도 보시면은 거의 생나무나 다름없습니다.
요새 하도 캠핑 인구가 많이 늘어서 수요는 많은데 공급이 부족하다 보니까는 이런 장작도 그냥 대충대충 나오고 있긴 한데, 솔직히 말해서 이거를 돈 주고 파는 거는 조금 아닌 것 같습니다. 이제 아침이 밝았고요. 어제 너무 잘 먹고 자서 지금 얼굴이 부었는데, 지금 복장을 보셔도 아시겠지만 오늘 날씨가 너무 좋습니다. 너무 따뜻하고, 지금 어제 이제 흐렸던 것도 점점 구름이 걷히고 있으니까 드론 한번 날려서 경치 한번 보여드리도록 하겠습니다. 가시죠. 고고. 오늘은 라면은 안 먹으려고 라면을 아예 안 사왔었는데, 이 앞에 방금 보시다시피 이 뷰 보면서 라면 하나 먹고 싶어서 결국은 매점 가서 하나 사왔습니다. 오늘 점심은 이걸로 간단하게 때우고 나중에 저녁에 좀 맛있는 걸로 먹도록 하겠습니다.
오늘이야말로 불놀이 좀 제대로 해보려고 그 매점 가서 장작 한 망 더 사왔고요. 어제 말씀드렸다시피 제가 가지고 있는 이 모델 같은 경우에는 위너웰에서 나오는 그 노매드 뷰 쿡 M 사이즈입니다. 이제 기본 구성으로 본체랑 이제 이 연통 그 불 조절할 수 있는 연통 1개, 그 다음에 그 기본 연통 4개, 그 다음에 불티 방지캡 하나 이렇게 들어있고요. 저는 이제 여기에다가 옵션으로 이제 여기 위에 보이시는 정수통이랑 그 다음에 스킨을 보호하기 위해서 그 이중연통도 하나 구매를 했고요. 너무 또 그 연통이 낮으면은 불티가 튀어서 텐트에 구멍이 날 수도 있기 때문에 추가 연통을 한 개 더 구매를 했습니다. 그리고 지금은 가지고 오진 않았지만은 이 연통에 꽂아서 쓸 수 있는 오븐도 하나 가지고 있거든요. 그 오븐 같은 경우에는 이 상단에 보시면은 그 오븐 사용해서 요리한 영상이 있으니까 그거 참고하시면 될 것 같고요. 현재 네이버에서 보시면은 그 30만원 후반대 구매가 가능한 걸로 나옵니다. 제가 이제 G스토브 말고 이 모델로 결정을 한 이유는 G스토브는 가격도 너무 비싸고 이제 불멍창이 앞에 이제 문에만 조그맣게 하나 달려 있기 때문에 불 보기가 조금 어렵습니다. 대신에 이 모델 같은 경우에는 옆면에 크게 이제 불보기 창이 하나 있고 앞면에 이제 문에도 그 불보기 창이 하나 달려 있기 때문에 이 모델을 선택을 하였고요. G스토브랑 마찬가지로 이 위너웰 같은 경우에도 그 저런 정수통이나 그 연통 오븐 같은 게 옵션으로 다양하게 구비가 되어 있기 때문에 이 제품을 구매를 하였습니다. 그리고 이름에서도 알 수 있다시피 이제 여기 상단에 보시면은 이렇게 뚜껑이 하나 달려 있는데요. 이 뚜껑을 열어서 이런 식으로 여시면은 이제 직화로 요리도 할 수 있습니다. 시중에 팔고 있는 제트 연소기 같은 거를 놓고 펠릿도 사용을 할 수 있거든요. 근데 저는 이제 펠릿은 별로 좋아하는 편은 아니라서 펠릿은 따로 사용을 하고 있지 않습니다. 그러면 지금부터 또 불을 한번 붙여 보도록 하겠습니다. 오늘은 일단 어제 그 난로 밑에 넣어 놓고 조금 말렸던 장작 먼저 넣어서 붙여 보도록 하겠습니다. 어제처럼 그 고체요를 사용하진 않고 그냥 토치로 바로 불을 붙여 보도록 하겠습니다. 어차피 이제 연통이랑 이런 내열 유리 같은 경우에 열을 좀 줘야 되기 때문에 토치로 하는 게 편할 것 같네요. 이런 거 하루 때나 이렇게 그 장작에 불 때도 보시면은 이제 숨 들이마실 때 입은 꼭 떼고 들이마셔야 됩니다. 왜냐면은 그 폐 화상을 입을 수도 있기 때문에 그 점은 꼭 유념해서 사용을 하시길 바라겠습니다. 그래도 어째저째 불은 붙였습니다. 앞보기 창은 이런 식으로 되어 있고 지금 장작 자체가 너무 젖은 장작이라서 옆에 이제 불보기 창은 그을림 때문에 거의 보이질 않습니다. 그리고
이거 이제 연통 설치하실 때 유의하셔야 될 점이, 저 같은 경우에도 처음에 모르고 이제 이 조절 밸브 있는 연통이랑 그 위에 연통 하나만 더 설치하고 바로 이제 이중 연통 설치해서 저기 이제 공간 확보하려고 저 뒤쪽으로 좀 더 빼서 이제 아래쪽에 지퍼를 열고 사용을 했었거든요. 그렇게 사용했을 때 지금 이렇게 보시면은 이제 보이진 않으시겠지만 그 지퍼가 녹았습니다. 이중 연통이 있는데도 열이 너무 세서 지퍼가 녹기 때문에 사용하실 때는 웬만하면은 이렇게 연통을 이제 3단 정도 끼운 상태에서 그 위에 이중 연통을 올리시고 사용하시는 걸 추천드리겠습니다. 일단 연통도 길게 빼면 뺄수록 그 내부에 열 전달이 잘 되기 때문에 이제 더 따뜻하게 지내시려면은 연통을 길게 빼는 게 제일 좋습니다. 그 점 참고하셔서 저처럼 이렇게 지퍼 태워 먹는 일은 없도록 하시길 바라겠습니다. 오늘 저녁은 찹스테이크 밀키트를 하나 사왔습니다. 근데 바보같이 그 밀키트 박스에 조리법이 적혀 있었는데 그 박스를 버리고 왔습니다. 뭐 찹스테이크 자체는 만들 수 있으니까 그 순서대로 만들면 될 것 같아요.
그나마 다행인 거는 이 위널 화목난로 자체가 한번 불 붙으면은 연소가 잘 되기 때문에 한 1시간 넘게 씨름해서 불을 붙이긴 했는데 그 뒤로는 장작만 안 끊기면은 아주 잘 타고 있습니다. 대신에 이제 저 불보기창은 이번에 철수하면은 한번 점검을 해봐야 되겠어요. 너무 안 보이네요. 여기 화면에 보이다시피 처음에 샀을 때는 불이 엄청 이쁘게 잘 보였거든요. 지금은 너무 막 써서 그런지 아니면 장작이 젖어서 그런지 불이 1도 안 보입니다. 유리는 빼기가 쉬우니까 나중에 이제 집에 가서 점검할 때 유리는 빼서 한번 청소를 해야 될 것 같아요. 그러면 오늘은 이것으로 마무리를 하고요. 이제 대충 음식 먹고 술 좀 마시다가 잠자도록 하겠습니다. 안녕. 이제 아침이 밝았고요. 여기는 워낙 인기가 많은 곳이라서 사장님이 아침에 문자를 보내주시더라고요. 오늘 예약자가 있으니까 1시 전에는 이제 퇴실을 해야 된다고 말씀하시는데, 나중에 이제 캠핑장 설명할 때 말씀드리겠지만, 여기 유일한 단점이라고 말할 수 있는 이 올라오는 길이 그 외길에 엄청 좁기 때문에 올라오거나 내려갈 때 차를 만나면은 대략 난감합니다. 그래서 시간 맞춰서 입퇴실 할 수 있게끔 사장님이 자꾸 신경 쓰셔서 문자도 보내주시고 계시고요. 그 올라오는 차랑 마주치지 않게끔 얼른 정리하고 내려가 보도록 하겠습니다. 이제 정리는 다 끝났고요. 시간이 1시 다 돼가는데 카메라만 얼른 챙겨서 내려가 보도록 하겠습니다. 안녕. 항공샷으로 먼저 설명드리도록 하겠습니다. 제가 있는 도라지 사이트는 1, 2, 3번 사이트가 있고요. 그 위쪽 편으로 오죽 1, 2, 3, 4, 5번 사이트가 있습니다. 또 그 위쪽 편으로는 마당 1-1, 1-2, 1, 2, 3번 사이트가 있고요. 마당 사이트 바로 앞으로 매점이랑 개수대, 화장실이 있습니다. 그리고 그 오른편으로는 무명 1, 2, 3번 사이트가 있고요. 그 무명 사이트 아래쪽으로 화장실, 샤워실, 개수대, 트램플린이 있습니다. 트램플린 안쪽으로 명당 1, 2, 3번 사이트가 있고요. 명당 위아래로 행복가 자유 사이트가 있습니다. 그리고 제일 아래편으로 보이는 곳이 신설 B 사이트랑 독도 사이트이고요. 무명 위쪽 편으로 서당 1, 2, 3번 사이트가 있습니다. 그리고 거기서 한 단 더 올라가서 하늘 사이트가 있습니다. 지금 제가 있는 사이트는 도라지 구역의 1번 사이트입니다. 뒤로 경치는 이런 식으로 되어 있고요. 여기 도라지 같은 경우에는 1번부터 3번까지 있습니다. 보시면은 여기 바로 옆에 보이는 것이 도라지 2번 사이트이고요. 이 나무를 기준으로 1번 사이트, 2번 사이트 나눠져 있습니다. 그리고 저기 아래쪽으로 검정색 텐트가 보이는 곳이 도라지 3번입니다. 여기가 지금 캠핑장 올라오는 길인데, 캠핑장 올라오자마자 제일 처음 오른쪽으로 보이는 곳이 도라지 사이트 내려가는 곳입니다. 제법 경사가 있는 편인데, 이쪽으로 올라가시면 이제 다른 사이트들이랑 개수대랑 화장실, 샤워실, 그리고 관리동이 있습니다. 여기서 이제 두 번째로 오른쪽으로 빠지는 곳으로 가시면은 저쪽으로 미래랑
희망 사이트가 있습니다. 일단 사이트를 보여드리고 싶은데 오늘 토요일이라서 사람들이 모두 있는 관계로 그 사이트 내부까지는 보여드리기 힘들 것 같네요. 그러면 왔던 길로 다시 나가서 여기 왼쪽 편에 나 있는 길로 들어가시면은 여기는 이제 오죽 1번부터 5번까지 사이트입니다. 바로 위에 부분에 여기 개수대랑 이제 화장실, 그리고 화장실 내부에 샤워실까지 있습니다. 이곳은 이제 그 분리수거랑 재버리는 곳이고 화롯대 세척대도 있네요. 이제 개수대 옆으로 보시면은 트램플린이 있습니다. 그리고 개수대 이제 트램플린 옆으로 여기 보이는 사이트들이 명당 1, 2, 3번입니다. 그리고 이곳에서 한 칸 더 올라가시면은 이제 관리동이 나올 거고요. 여기 위에서 왼쪽 편으로 보시면은 관리동이랑 또 야외 개수대가 또 있습니다. 이쪽에도 화장실이 따로 있고요. 저기 보이는 건물이 관리동이랑 매점 건물입니다. 관리동 앞으로 보이는 사이트들은 마당 사이트들입니다. 그리고 이쪽 편으로 보이는 사이트들이 무명 사이트네요. 여기 무명 사이트에서 왼쪽 편에 여기 다리 있는데 그쪽으로 들어가시면은 이쪽에 또 새로 생긴 하늘 사이트가 있다고 합니다. 길은 이렇게 대나무 숲으로 이쁘게 되어 있고요. 여기 이 길을 따라 올라가시면은 차 있는 곳이 아마 서당 사이트이고요. 여기 이 철계단 위로가 사장님이 말씀하시기를 아마 하늘 사이트인 것 같습니다. 여기가 하늘 사이트네요. 일단 앞에 대나무랑 나무들로 인해서 아직까지는 뷰가 나오지 않습니다. 그래도 하늘 보기에는 좋은 곳이네요. 사이트들은 이제 오늘 대충 둘러봤고요. 오늘 주말이고 토요일이다 보니까 지금 들어와서 텐트 설치하고 계신 분도 계시고, 그 다음에 사이트마다 전부 사람들이 있기 때문에 사이트를 정확하게 보여드리지 못하는 점은 양해 부탁드립니다. 일단 앞쪽에 가린 거 없이 뷰로 봤을 때는 도라지 1, 2번 사이트랑 그 다음에 저기 아까 그 신설이라고 했던 그 사이트랑 좀 뷰는 괜찮은 것 같습니다. 그리고 이제 도라지 바로 위에 오죽 사이트도 앞에 가리는 거 없이 뻥 뚫려 있기 때문에 거기도 뷰는 괜찮을 것 같습니다. 근데 전반적으로 서당골 캠핑장 자체가 이제 골짜기 사이로 이렇게 생긴 그 캠핑장이다 보니까 앞에 가리는 거 없이 모든 사이트가 뷰가 괜찮은 편이니까 어느 사이트를 이용하시던지 좋은 뷰를 보면서 이용할 수 있으실 것 같습니다. 아까 말씀드린 단점 중에 하나인 캠핑장 올라오는 외길입니다. 이런 식으로 뭔가를 하나 만나면은 차를 피해서 가기가 어렵습니다. 야, 울짤 끼고 빨리 비켜주던가.